আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে বাংলাদেশর নতুন আর একটা ব্লগ শেয়ার করমু। বাংলাদেশো আইছি এক সপ্তাহ অই গেছে, আজকে ফার্স্ট মৌলভীবাজার টাউনো যাইরাম আর কি। তো যতটুক পারি শেয়ার করমু, সব লগেই থাকবা। আগর মতন, আগে তো আইয়াও পরর দিন যাইতাম গিয়া, কত দরকার থাকতো, অতা কিনতাম, হতা কিনতাম, বা টাউনো দেখতাম, ঘুরাইতাম, খাইতাম। এ ফিরে আর এতটা ইয়ে নাই, যেহেতু আমি বছরে একবার দুইবার আই, আমার গেছে এখন যেমন একবারে ইয়ে অই গেছে, নর্মাল অই গেছে। তো আজকে টাউনো যাইরাম, সব লগেই থাকবা। আশা করি সবার গেছে ভালা লাগবো। আজকে ফার্স্ট টাউনো আইছি এবার, এক সপ্তাহ বাদে, নাইলে বাদে দিনও টাউনো আইছি। শমশেরনগরী রোড। বেঙ্গল মিট। তে বেঙ্গল মিটো যাইতাম, তুলতাম না নি তে, তুরা দেখি দেনে, আরো মানষে আইবো নে। তে তো মানুষ আইবো না। কোন দিন কাটা হইছে? এটা আমরার কাছে আইছে বৃহস্পতিবার। ফ্রেশ নায় রে, দেখতে লাগে মাংস দেখে বুঝি। ফ্রেশ নায়। সপ্তাহে 2 দিন আমাদের কাছে গাড়ি আসে। তারা ফ্রোজেন করিয়া তো কিমা। চিকেন টিকেন ইজি আছে, ওখান খুব একটা সপ্তাহ মিলে। ওটা একটা লইলা। এটা নাজমিনে ভালা পায়। দুইটা লইলা। চিকেন। না, ইয়ে। Roast chicken. ভালা সুবিধা। আর এটা, ওটা সেম নি? ও, roast chicken. Sorry, এটা লোকাল চিকেন। আর এটা roast. Roast chicken 780 আর লোকাল চিকেন 1250। আচ্ছা। হ্যাঁ? তো আমরা এখন নিতে নিতে মেল্ট অই যাবো না, সময়। ওটা লইলে গলি যাবো। আমরা তো একটু পরে যাই। ফুরুতেন তো লই ঠিক আছে, সব তো মিলে এখন। জোড়া মাংস। আর এটা ফিশ মনে হয়। Very good. আদার হচ্ছে আদা। Very good. বাংলাদেশে সব টাইম মিলে। আমরা বিদেশে হলে এই সুবিধা আছে। লইলে মেল্ট অইব নি এখন? না, তো বাক্কা দেরি করে দিতে। হয়। এটা মনে হয় বড় না কিতা? এটা না। লেখা আছে। গরুর মাংস, কিমা। ঠিক আছে। তানি এত সমোসা টমোসা করা যায়। কিমা। ঠিক আছে। বাক্কা সুন্দর তারা করছইন। সুন্দর ডেকোরেশন করছইন। বেঙ্গল মিট। চিকেনর wings, leg piece. Skin ফালাইয়া এক দাম আর স্কিন সহ এক দাম। সুন্দর সিস্টেম করছইন। গিলা আর মুরগর ঠ্যাং। গিলা পরিষ্কার করা মনে হয়, না নি? একদম। না, কই পরিষ্কার করিয়া তারা দিলাইছে। হ্যাঁ। আজকে আমরা আইছি গরুর মাংস কিনাত। অন্যান্য বছর আমরা একটা গরু কিনিলাই, এবছর আর কিনছি না। তো কিছু গরুর মাংস কিনাত আইছলাম। এখন ইখানো গিয়া দেখি মাংসটা যেমন পুরানা, এখানে আমরা তো নতুন পুরানা চিনি, তো আর ইন থাকি আর লইলাম না, অন থাকি ফ্রেশ মাংস লওয়াত আইছি। আর এই বিল্ডিংটা আমার কাছে খুবই একটা সুন্দর লাগলো, ওয়াকি রেকর্ড করলাম। বানাইবার কোনো শখ নাই, যেটাও বানাইছি ওটা তো তাকে ফুচকা কর। আমার ভাইপুতে কর, আমার যদি অত সুন্দর লাগে তো তা একটা বানাইলতাম। আমি কই, আমার বানাইবার কোনো শখ নাই রে বাবা, আমার যেটা আছে ওটাতেই থাকার মতন সময় পাইমু কি না ঠিক নাই। আমরা এখন যাইমু আমার বেডর উপরর লাগি একটা মাট্রাসর টপার কিনার লাগি। বাংলাদেশর মাট্রাস কও বা তুষক যেটা কইন জাজিম, এত শক্ত রে বাবা, আমরার এদেশর লাখান তো নরম নায়। তো আইছি এখন মাট্রাসর টপার কিনতাম। দেখুন চেন কোন কালারটা। কালার খয়েরি কালার হইলে সিরিলাও। সিরিলাও। এটা কতদিনের গ্যারান্টি? বইবো, বইবো নি? টপার বয় না, আপা। পাতলা লাগে। জি, জি, জি। তো এটা আবার কত ভালো? ভিতরে আইসা বসুন। সফট হইব। Comfortable, soft হইব। সবার কি দরকার আমরা তুলব। বাট এমনি কিতা লম্বায় মনে হয় কিছু শর্ট না। লম্বা হইলো 82 আর এমনি হইলো 70। এরে, ইয়ো, সালেহরে একটা ফোন দিছি, গাছ আমরা বেড ইটা কয় ফুট, কয় ফুট। কম রেঞ্জেরও আছে, বাট এটা ভালো। আচ্ছা, ঠিক আছে, জনাব। তো আমরা বালিশ বইয়া আনি কিতা করতাম? আমরা বালিশ বইয়া আনি লন্ডন থাকি। ওলাখান। এই, টকটা বেশি দে, আর আলাদা কম তো। লবণ দে। আমি একটা লবণ কিনে আনতাম, মনে করছো? একটা লবণ কিনে আনতাম।